హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ ఇన్స్పైరింగ్ రోజా. ఈరోజు చాలా ఇంట్రెస్టింగ్ వీడియో అండి. సో నా ఫ్రిడ్జ్ టూర్ అనమాట. నేను ఫ్రిడ్జ్ని ఎలా ఆర్గనైజ్ చేసుకున్నాను, ఎలా మెయింటైన్ చేస్తున్నాను, ఏమేమి ఐటమ్స్ పెట్టుకున్నాను, అలాగే మనము ఫ్రిడ్జ్లో పెట్టిన ఐటమ్స్ పాడవక ముందే మనం వాటిని యూస్ చేయాలి అంటే ఎలాంటి టిప్స్ ఫాలో అవ్వాలి అన్నీ కూడా చెప్తాను. సో నా ఫ్రిడ్జ్ వచ్చేసి ఎల్జీ సైడ్ బై సైడ్ రిఫ్రిజిరేటర్ అండి. దీని కెపాసిటీ వచ్చేసి 675 లీటర్స్. చాలా స్పేషియస్గా ఉంటుందండి. 2 ఫ్రిడ్జ్ల కెపాసిటీ అనమాట. సో ఇప్పుడైతే మనం అన్నీ కూడా ఫ్రిడ్జ్లో పెట్టుకుంటున్నాం కదా. సో అందుకని చెప్పి నేను పెద్ద ఫ్రిడ్జే తీసుకున్నాను. సో ఇది వచ్చేసి నేను 2 ఇయర్స్ అయిందండి పర్చేస్ చేసి. చాలా బాగా పనిచేస్తుంది, చాలా యూస్ఫుల్ అనిపిస్తుంది అనమాట నాకు. ఇప్పుడైతే మనం అన్నీ కూడా రవ్వలు, పప్పులు అన్నీ కూడా మనము కారాలు, పచ్చళ్ళు, పిండిలు మొత్తం అన్నీ ఫ్రిడ్జ్లో పెట్టేసుకుంటున్నాం కదా. చూడండి, మొత్తం ఫుల్గా నేను నింపేశాను ఫ్రిడ్జ్ అంతా. సో ఈ వీడియోలో నేను ఏమేం పెట్టుకున్నాను, ఎలాంటి టిప్స్ ఫాలో అవ్వాలి, ఎట్లా ఆర్గనైజ్ చేసుకున్నాను అవన్నీ కూడా నేను చూపిస్తాను. సో వీడియో స్కిప్ చేయకుండా చివరి వరకు చూడండి. సో ఇది వచ్చేసి ఫ్రంట్ వ్యూ అండి. నేను తీసుకున్నది వైట్ కలర్. మనకి ఫ్రిడ్జ్కి ఫ్రంట్ పార్ట్ మొత్తం పైనుంచి కింద వరకు కూడా టఫ్ అండ్ గ్లాస్ వస్తుందండి. సో దీంట్లో బ్లాక్ కలర్ కూడా ఉంది. సో బ్లాక్ కలర్ అయితే మనము చేతులు వేయంగానే ఆ గ్లాస్ పైన మరకలు కనిపిస్తున్నాయి. సో అందుకని చెప్పి నేను వైట్ తీసుకున్నాను. చాలామంది వైటే మెయింటెనెన్స్ కష్టం అనుకుంటారు, కానీ వైట్ అయితేనే లుక్ వైజ్ కానీ మనకి మెయింటెనెన్స్ పరంగా కానీ చాలా ఈజీగా ఉంటుందండి. సో ఇటు సైడ్ వ్యూ అనమాట ఇది. సో దీని కాస్ట్ చూసుకుంటే 1 lakh పడిందండి నాకు 2 ఇయర్స్ బ్యాక్. సో ప్రజెంట్ ప్రైస్ అయితే నాకు ఐడియా లేదు. సో ఈ ఎల్జీ రెఫ్రిజిరేటర్ కంప్రెసర్ పైన మనకి 10 సంవత్సరాల వారంటీ అయితే ఇచ్చారండి. అలాగే ఈ కంప్రెసర్ వచ్చేసి ఇన్వర్టర్ లీనియర్ కంప్రెసర్ అనమాట. సో దీనివల్ల ఏంటంటే మనకి పవర్ అనేది సేవ్ అవుతుంది. అలాగే మనము ఇది థింక్ యూ యాప్ అనేది ఉంటుందన్నమాట. ప్లేస్టోర్లో నుంచి డౌన్లోడ్ చేసుకుంటే మన మొబైల్తోనే ఈ ఫ్రిడ్జ్ని ఆపరేట్ చేయొచ్చు అనమాట. అంటే మనము టెంపరేచర్ సెట్టింగ్స్ అవన్నీ కూడా మనము ఫోన్లో నుంచే మనము మార్చుకోవచ్చు. సో నేను ఫ్రిడ్జ్ పార్ట్ వచ్చేసి 4 degrees పెట్టుకున్నానండి. అలాగే ఫ్రీజర్ పార్ట్ వచ్చేసి -15 degrees ఉంది. అలాగే ఇది వైఫై కనెక్ట్ చేసుకోవచ్చు, చైల్డ్ లాక్ ఉంటుంది. సో చాలా ఫ్యూచర్స్ పరంగా మనకి యూజెస్ పరంగా చాలా యూస్ఫుల్ అనమాట. మనకి ఫ్రిడ్జ్కి రైట్ సైడ్ వచ్చేసి ఫ్రిడ్జ్ పార్ట్ అండి, లెఫ్ట్ మొత్తం కూడా ఫ్రీజర్. సో నేను రైట్ సైడ్ పైన కంపార్ట్మెంట్లో ఏం పెట్టుకున్నానంటే అన్ని మసాలా దినుసులు పెట్టుకున్నాను అనమాట. దాల్చిన చెక్క, లవంగాయలు, ఇలాచి, బిర్యానీ స్పైసెస్ అన్నీ కూడా పెట్టుకున్నాను. సో ఇది వచ్చేసి ఇలాచి అండి. అన్నీ కూడా ఎయిర్ టైట్ ప్లాస్టిక్ కంటైనర్స్లో పెట్టుకున్నాను లవంగాయలు. సో మనకి ప్లాస్టిక్ ఐటమ్స్లో ఏమవుతుందంటే మనకి బయటకు కనిపిస్తాయి కాబట్టి మనకి ఈజీగా దేంట్లో ఏముంది అనేది మనం ఈజీగా తీసుకోవచ్చు. సో ఇది వచ్చేసి గరం మసాలా కొంచెమే ఉంది పౌడరు. సో ఇంకా వెనక వచ్చేసి ఇది వచ్చేసి బిర్యానీ హోల్ గరం మసాలా అనమాట. బిర్యానీలో వేసే స్పైసెస్, మరాఠీ మొగ్గ, స్టార్ అనాస అవన్నీ కూడా పెట్టుకున్నాను. జాజికాయ అవన్నీ కూడా ఉన్నాయి. సో మనము వేరే స్టీల్ కానీ అట్లాంటిలో పెట్టుకుంటే మనకి బయటకు కనిపించవు కాబట్టి మనము అన్నీ వెతకాలన్నమాట. సో ఇంత పెద్ద ఫ్రిడ్జ్లో మనం ఏది ఎక్కడ పెట్టుకున్నాము అనేది కొంచెం వెతకాలంటే కష్టం కదండి. సో ఇలా ప్లాస్టిక్ వాటిలో అయితే మనకి ఈజీగా తెలిసిపోతుంది. సో ఇది వచ్చేసి మా అమ్మ ఇచ్చిన దబ్బకాయ పచ్చడి, అలాగే మామిడికాయ తురిమేసి చేస్తారు కదా ఆ పచ్చడి. ఇది వచ్చేసి మా అత్తగారు పంపిన టొమాటో పచ్చడి అనమాట. సో ఫ్రిడ్జ్లో పెట్టుకోవటం వల్ల ఏమవుతుందంటే ఎప్పుడు ఫ్రెష్గా ఉంటాయండి, అలాగే ఎర్రగా కూడా ఉంటుంది. సో ఇది బెల్లం కూడా నేను తరిగేసి ఫ్రిడ్జ్లో పెట్టుకున్నాను. ఇప్పుడు పొచ్చే బెల్లాలు అయితేనండి బయట పెడితే ఏదో అదొక రకమైన స్మెల్ వస్తూ నీరులాగా అయిపోతుంది కదా. సో ఇది వచ్చేసి చెర్రీ పళ్ళు. సో కేక్స్ వాడేటప్పుడు నేను యూస్ చేస్తాను, కేక్స్ ప్రిపరేషన్లో అట్లా. సో ఈ బాక్స్లో నేను పైన రాసుకున్నాను గుర్తుగా రాగి పిండి అండి. సో ఈ రాగి పిండి కూడా మనము బయట పెడితే తొందరగా పురుగు వచ్చేస్తుందండి, ఊరికే పాడైపోతుంది. సో ఇలా ఫ్రిడ్జ్లో పెట్టుకుంటే మనం ఎన్ని రోజులు ఉన్నా కూడా అలా స్పాయిల్ అవ్వకుండా ఫ్రెష్గా అలానే ఉంటాయి. సో ఈ ప్లాస్టిక్ బాక్స్లో నేను కిస్మిస్ పెట్టుకున్నానండి.
అలాగే ఇలాంటి బాక్సే ఇంకోటి ఉంది, దాంట్లో చింతపండు పేస్ట్ ఉంది. సో ఎప్పుడన్నా పులిహారకి మనం కలిపినప్పుడు మిగిలితే అలా పెట్టుకుంటాను ఫ్రిడ్జ్లో. సో ఈ పై కంపార్ట్మెంట్ వరకు అయితే ఇలా పెట్టుకున్నాను. సో తర్వాత సెకండ్ దాంట్లో ఏమున్నాయో చూద్దాము. సో పక్కన ట్రే ఉంది చూసారా, అది ఎగ్స్కి ఇచ్చారనమాట. మొత్తం ఫుల్ ట్రే 30 ఎగ్స్ పడతాయండి. సో ఇంకొక కంటైనర్లో నేను ఎండు కొబ్బరిను అలాగే ఒక దానిమ్మకాయ ఉంటే దాంట్లో పెట్టుకున్నాను. అలాగే ఇడ్లీ పిండి, దోశ పిండి కూడా ఉన్నాయి. అలాగే దోశ పిండి చట్నీ కూడా ఉందన్నమాట. కింద కంపార్ట్మెంట్ థర్డ్ కంపార్ట్మెంట్లోకి వచ్చేసరికి నేను కూరలు అలాగే పొద్దున లంచ్లో తిన్న పప్పు కూర అవి పెట్టుకున్నాను. సో కింద ఫోర్త్ ర్యాక్లో అయితే ఖాళీగానే ఉంది, ఒక్క బాక్సే ఉంది, అవి పూలు అనమాట. సో ఇది వచ్చేసి మనము ఫ్రూట్స్ అండ్ వెజిటేబుల్స్ పెట్టుకునే ట్రే అనమాట. అన్ని కూరగాయలు పెట్టుకున్నాను. సో ఇది వచ్చేసి కింద ట్రేలో చింతపండు పెట్టాను. సో చింతపండు కూడానండి మనము బయట ఉంటే నల్లగా అయిపోతుంది కదా, సో నేను ఫ్రిడ్జ్లోనే పెట్టుకుంటాను అనమాట చింతపండు కూడా. రైట్ సైడ్ అయితే మనకి 4 పోర్షన్స్ ఉంటాయండి. అలాగే కింద వచ్చేసి 2 బాక్సులు ఉంటాయి, ఒకటేమో ఫ్రూట్స్కి ఒకటేమో వెజిటేబుల్స్కి. సో చాలా స్పేషియస్గా ఉంటాయి, చాలా ఐటమ్స్ పెట్టుకోవచ్చండి. సో నాది ఒక బాక్స్ అయితే ఒక ఫుల్గా ఖాళీగానే ఉంది. సో ఇటు లైట్ చూసుకుంటే మనకి పైనుంచి కింద వరకు బార్గా ఒక ట్యూబ్ లైట్ ఉన్నట్టు లోపల ఎల్ఈడి లైట్స్ ఉంటాయి అన్నమాట. సో చక్కగా లైటింగ్ అనేది వస్తుంది ఫ్రిడ్జ్కి. మామూలు ఫ్రిడ్జ్లో అయితే లోపల బల్బ్ ఉంటుంది కదా, సో దీనికి అట్లా కాకుండా సైడ్న ఉంటుంది అనమాట, ఒక ట్యూబ్ లాగా. సో ఇది వచ్చేసి డోర్ పార్ట్లో నేను ఏం పెట్టుకున్నానో చూపిస్తాను. సో పైన వచ్చేసి నేను ఇంకా సూప్ ప్యాకెట్స్, ఈనో ప్యాకెట్స్, అలాగే ఓఆర్ఎస్ అలాంటివన్నీ నేను పెట్టుకున్నాను అనమాట. ఒక జిప్ లాక్ కవర్లో, విడివిడిగా కాకుండా ఒక జిప్ లాక్ కవర్లో పెట్టుకున్నాను. సో ఇవి వచ్చేసి సాస్ ప్యాకెట్స్ అండి. మనము బయట నుంచి ఏమన్నా స్నాక్ ఐటమ్స్ ఆర్డర్ చేసినప్పుడు మనకి వాటితో పాటు సాస్ ప్యాకెట్స్ కూడా ఇస్తారు కదా, సో అవన్నీ కూడా ఒక జిప్ లాక్ కవర్లో వేసి పెట్టుకున్నాను. సో ఇంకా సెకండ్ ర్యాక్ వచ్చేసి మొత్తం అన్ని బ్యూటీ ప్రోడక్ట్స్ అనమాట. సో బ్యూటీ అంటే ఏం లేదు, జస్ట్ నేను హెయిర్ ఆయిల్లో యూస్ చేసే ఐటమ్స్ అనమాట. నల్ల జీలకర్ర అండి, ఇది కలోంజీ అంటారు. సో అది, సో నేను కొబ్బరి నూనె కాస్తూ ఉంటాను కదా, మన వీడియోలో నేను ఉన్నాయి చూడండి వీడియోస్. ఇది వచ్చేసి అవిసె గింజలు అనమాట. సో మనకి ఇది కొబ్బరి నూనెలో వేసుకోవచ్చు, అలాగే హెయిర్ జెల్గా కూడా మనం యూస్ చేయవచ్చు, మంచి కండిషనరు. సో ఇది వచ్చేసి అందరూ ఎంతోమంది ఇష్టపడ్డ బీట్రూట్ బాత్ పౌడర్ అండి. అసలు మంచి వ్యూస్ వచ్చినాయి, మంచి కామెంట్స్ వచ్చినాయి అనమాట, చాలామంది యూస్ చేస్తున్నారు. సో ఇది వచ్చేసండి ఆరెంజ్ పీల్ పౌడర్, పైన తొక్కతో నేను పౌడర్ చేశాను అనమాట. సో అది ఒకటి. సో రోజ్ వాటర్, అలాగే ఇది వచ్చేసి అవిసె గింజల పౌడర్ అండి. నేను వెయిట్ లాస్లో వాడాను అనమాట. ఇది ఒక డ్రింక్ తయారు చేశాను ఈ పౌడర్తో, మంచి రిజల్ట్ అయితే ఉంటుంది. సో మన వీడియోలో వెయిట్ లాస్ డ్రింక్స్ ఉన్నాయి చూడండి. సో ఇది వచ్చేసి అలోవెరా జెల్ అనమాట. సో ఇదిగోండి, ఇది వచ్చేసి నేను మీషోలో బుక్ చేసుకున్నాను. మన ఛానల్లో హెయిర్ ఆయిల్ యూస్ చేశాను కదండి, ఇవన్నీ వేసి నేను నూనె కాసుకున్నాను అనమాట. మందార పొడి, షీకాకాయ పొడి, గోరింటాకు పొడి, అలాగే బ్రెమ్మీ పౌడరు, భృంగరాజు, రీటా పౌడరు, ఇవన్నీ ఈ పౌడర్స్ అన్నీ యూస్ చేసి నేను కొబ్బరి నూనె కాసాను. సో ఇంకా మిగిలిని నేను మళ్ళీ ఫ్రిడ్జ్లో పెట్టేసుకున్నాను అనమాట. ఇంకొకసారికి నాకు నెక్స్ట్ టైం మళ్ళీ నూనె కాసుకున్నప్పుడు యూజ్ అవుతాయి. సో అవన్నీ కూడా ఒక జిప్లో, ఒక విడివిడిగా అయితే మనకు అంత అన్ఈవెన్గా చక్కగా నీట్గా కనిపించదు. ఇట్లా జిప్లో కవర్లో పెట్టేసుకుని మనం స్టోర్ చేసుకుంటే బాగుంటుంది. సో పైన అయితే నేను అలా అవి పెట్టుకున్నాను, కింద వచ్చేసి నేను బ్యూటీ ప్రోడక్ట్స్ పెట్టుకున్నాను. సో ఇంకా థర్డ్ పార్ట్లో వచ్చేసి మనకి వాటర్ బాటిల్స్ అండి. సో వాటర్ బాటిల్స్ అయితే మనకి చూడటానికి కనిపిస్తున్నాయి కానీ తీయటానికైతే ఏమీ చేతికి దొరకట్లేదు కదా, మొత్తం ఫుల్గా క్లోజ్డ్గా ఉంది. సో ఆ వాటర్ బాటిల్ ఎలా తీయాలనేది నేను మళ్ళీ చూపిస్తాను మీకు. సో ఇంకా కింద పార్ట్లో వచ్చేసరికి ఒక సోడా బాటిల్ ఉంది. అలాగే పక్కన నేను దీంతో కేక్ చేశాను కదా, బ్లాక్ బెర్రీ స్క్వాష్ అండి ఇది. సో ఇది కేక్లో, డ్రింక్స్లో కూడా యూస్ చేసుకోవచ్చు. అలాగే మిక్స్డ్ ఫ్రూట్ జామ్ ఒకటి ఉంది. అలాగే పీనట్ బటర్ ఒకటి పెట్టుకున్నాను. అలాగే కాఫీ ఫిల్టర్, నేను ఫిల్టర్ కాఫీ తాగుతూ ఉంటాను అప్పుడప్పుడు. సో ఇది వచ్చేసి సోయా సాసు, అలాగే ఇంగువ,
సో ఈ కవర్లో అల్లం పెట్టుకున్నాను. సో బాటిల్స్ మనము తీయటానికైతే లోపల నుంచి అయితే ఆప్షన్ లేదండి, మొత్తం ఫుల్గా కవర్ చేసే ఉంటుంది. సో మనము వాటర్ బాటిల్ తీసుకోవాలి అంటే బయట డోర్ క్లోజ్ చేసేసి అక్కడ మధ్యలో ప్రెస్ చేస్తే అది ఓపెన్ అవుతుంది అనమాట. జస్ట్ మనం వాటర్ వరకే ఆ ఫ్రిడ్జ్ అనేది ఓపెన్ అవుతుంది. సో ఇది టేబుల్ టాప్గా కూడా మనం పైన పెట్టుకోవచ్చు అనమాట. సో వాటర్ తాగాలి అనుకుంటే ఫ్రిడ్జ్ డోర్ తీయాల్సిన పని ఉండదు, జస్ట్ అక్కడ ప్రెస్ చేస్తే మనకు ఓపెన్ అయిపోతుంది. సో ఫ్రిడ్జ్ టెంపరేచర్ చూసుకుంటే నేను ఫ్రిడ్జ్ పార్ట్ వచ్చేసి 4 degreesలో పెట్టుకున్నానండి. అలాగే ఫ్రీజర్ వచ్చేసి -15 degrees అనమాట. సో నేను ఫ్రీజర్ పార్ట్ కూడా చూపిస్తాను నేను ఏమేమి పెట్టుకున్నాను అనేది. సో -15 degrees కదండి, డోర్ తీయంగానే చూడండి పొగలాగా వస్తుంది. మనకు ఆ కూలింగ్ అనేది చాలా బాగుంటుంది. దీంట్లో ఐస్ క్రీమ్స్ పెట్టుకున్న అస్సలు కరగవు అనమాట. అలాగే నాన్ వెజ్ ఐటమ్స్ చికెన్, మటన్, ఫిష్, ప్రాను ఏది పెట్టుకున్నా కూడా 3 నెలల పాటు అంతే ఫ్రెష్గా ఉంటాయన్నమాట. సో దీంట్లో కూడా నేను అన్ని ప్లాస్టిక్ మనకి బయటకి కనిపించే విధంగా పెట్టుకున్నాను అనమాట. సో నేను టిప్స్ చెప్తాను అన్నాను కదా, ఇదేనండి. మనం బయటకి కనిపించేటట్టు పెట్టుకుంటే దేంట్లో ఏముంది అనేది మనకి ఈజీగా తెలిసిపోతుంది. సో ఇది వచ్చేసి రాగి పిండి అండి, ఇదేమో పసుపు నేను ఇంట్లో తయారు చేసింది. ఇది వచ్చేసి శనగపిండి, ఇది కూడా అంతే పప్పుని మిల్లు పట్టించుకున్నాను. సో ఇది వచ్చేసి గోధుమ రవ్వ అండి. సో వెనక నువ్వులు. సో ఇవన్నీ ఈ బాక్సులన్నీ కూడా నేను లాస్ట్లో చివరి వచ్చేసి మామిడికాయ పచ్చడి అండి. అది ఈ బాక్సులన్నీ కూడా నేను మీషోలో బుక్ చేసుకున్నాను. సో ఇది వచ్చేసి బొంబాయి రవ్వ, అలాగే ఇది వచ్చేసి ఎండు రొయ్యలు, అలాగే అప్పడాల ప్యాకెట్ కూడా ఫ్రిడ్జ్లో పెట్టుకున్నాను. ఆ స్టీల్ బాక్స్లోది మా అత్తగారిది అనమాట కారము. నేను వీడియో తీస్తున్నాను కదా, ఎక్కువసేపు డోర్ ఓపెన్ చేసేసరికి అది అలర్ట్స్ ఇస్తుంది అనమాట, కుయ్యి కుయ్యి అని డోర్ క్లోజ్ చేయమని. మధ్య మధ్యలో నేను క్లోజ్ చేస్తూ వీడియో తీస్తూ ఉన్నాను. సో ఈ బాక్స్లో నేను సాంబార్ పౌడర్ పెట్టుకున్నాను. సో ఇది వచ్చేసి కూర కారం అండి. నేను వెల్లుల్లిపాయలు ధనియాలు అవన్నీ వేస్ట్ చేసుకుంటాం కదా, సో ఇవన్నీ కూడా నేను ప్రిపేర్ చేసుకున్నవే. సో ఇది వచ్చేసి పచ్చి కారం అండి, నాన్ వెజ్లో వాడతాము. చూడండి కలర్ చూసారా ఎంత ఎర్రగా ఉందో. మనము ఫ్రిడ్జ్లో పెట్టుకోవటం వల్ల అసలు ఏమాత్రం కలర్ అనేది తగ్గదనమాట. సో అందుట్లో మేము గుంటూరు మిరపకాయలు అలాగే కర్ణాటక మిరపకాయలు వాడామండి. సో ఈ రెండు కలిపి పట్టించాము. సో గుంటూరు మిర్చి వచ్చేసి కారంగా ఉంటుంది, కర్ణాటక మిర్చి వచ్చేసి కలర్గా ఉంటుంది. సో ఇది వచ్చేసి బాస్మతి రైస్. సో ఎక్కువ స్పైసీ తినని వాళ్ళైతే ఈ రెండు కలిపితేనండి చక్కగా మనకి కలర్కి కలరు ఉంటుంది, కారానికి కారము ఉంటుంది. అచ్చంగా గుంటూరు మిరపకాయ అయితే చాలా స్పైసీగా ఉంటుంది. సో మేమైతే కొంచెం మైల్డ్గానే తింటాం కాబట్టి రెండు మిక్స్ చేసి పట్టించుకున్నాము. ఇది వచ్చేసి పసుపు అండి. ఈ పసుపు కూడా నేను కొన్నది కాదనమాట. పసుపు కొమ్ములు కొని కడిగి ముక్కలు కొట్టి ఎండబెట్టి మిల్లు పట్టిస్తానమాట. సో నేను ఏదైనా కూడా మ్యాక్సిమం నేను చేయగలిగినంత వరకు కూడా నేను ఇంట్లోనే ప్రిపేర్ చేసుకుంటానండి. సాంబార్ పౌడరు, రసం పౌడరు, పసుపు, కారాలు ఇవన్నీ కూడా నేనే ప్రిపేర్ చేసుకుంటాను, బయట అయితే నేను కొనను. సో ఇది వచ్చేసి కొబ్బరి ముక్కలండి. నేను మా నాయనమ్మ వాళ్ళ ఇంట్లో కొబ్బరి చెట్టు ఉంది. సో అక్కడ కాయలు తెచ్చుకున్నప్పుడు నేను ఇలా కాయలు అయితే స్టోర్ చేసుకోవటం కష్టం కాబట్టి ఇలా ముక్కలుగా చేసుకొని జిప్లో కవర్లో పెట్టి మనం స్టోర్ చేసుకుంటే ఎన్ని రోజులైనా ఉంటుంది. అలాగే పక్కన బాక్స్ వచ్చేసి మీగడ బాక్స్ అనమాట. పాల మీద మీగడ కూడా నేను ఫ్రీజర్లో పెట్టుకుంటాను, చాలా రోజులు నిల్వ ఉంటుంది అంతే ఫ్రెష్గా. సో ఇది వచ్చేసి కార్న్ఫ్లోర్ అండి. ఓపెన్ చేసిన ప్యాకెట్కి నేను ఇలా క్లిప్స్ పెట్టేసి లాక్ చేసేసుకుంటాను. సో ఇది వచ్చేసి నేను ఆన్లైన్లో తెప్పించుకున్నాను అనమాట. సో మనం ఇలా పెట్టేసుకోవటం వల్ల చక్కగా అది పాడవకుండా కూడా ఫ్రెష్గా ఉంటుంది, కింద పడిపోకుండా నీట్గా కూడా ఉంటుంది. సో ఓపెన్ చేసిన ప్యాకెట్స్కి అలా క్లిప్స్ పెట్టేసి నేను స్టోర్ చేసుకుంటాను. సో ఇది కూడా అంతే, మైదా, గోధుమ రవ్వ, అలాగే పెసలు. ఇది నేను పెసరట్లో వాడతానండి పెసలు. సో ఇలా అన్ని సరుకులు, పప్పులు, రవ్వలు, పిండిలు అన్నీ కూడా నేను ఫ్రిడ్జ్లోనే స్టోర్ చేసుకుంటానండి. సో మీరు ఇంకా ఏమేమి స్టోర్ చేసుకుంటారు, లేదంటే నాకు ఇంకేమన్నా సజెషన్స్ ఇవ్వాలి అనుకుంటే నాకు కామెంట్ సెక్షన్లో తెలియచేయండి ఇంకేం పెట్టుకోవచ్చు అనేది. సో ఇంకా కింద చూసుకుంటే మినపగుళ్ళు పెట్టుకున్నాను, అలాగే గోధుమ రవ్వ, పట్టు మినప్పప్పు. నేను సున్నుండలు చేయడానికి పట్టు మినప్పప్పే వాడతానండి. సో అది. ఇది వచ్చేసి పచ్చికారం,
ఇది వచ్చేసి మా అత్తగారు పంపించారండి, ఉసిరికాయ పౌడర్ అనమాట. సో ఇది బెల్లం కూడా ఫ్రిడ్జ్లోనే పెట్టేస్తాను, పాడవకుండా ఫ్రెష్గా ఉంటుంది. ఇది వచ్చేసి కొంచెం అటుకులు, ఇది వచ్చేసి బిర్యానీ ఆకు, ఇంకేం పెట్టుకున్నాను, ఇది వచ్చేసి అలసందలు ఒకసారి వాడేసాను, ఇంకొంచెం మిగిలితే ఫ్రిడ్జ్లో పెట్టాను. ఇవి వచ్చేసి ఆవాలు, ఇదేమో చింతపండు. మనము ఇవన్నీ పెట్టుకున్నాను నేను. సో కింద 2 బాక్సుల్లో కూడా మనకి నాన్ వెజ్ ఐటమ్స్ పెట్టుకోవడానికి ఇచ్చారనమాట. చికెను, మటను, ఫిష్, ప్రాను, క్రాబు అట్లా. సో మనము ప్లాస్టిక్ కవర్స్లో పెట్టకూడదండి నాన్ వెజ్ ఐటమ్స్ అయితే. మనము ప్లాస్టిక్ బాక్సుల్లో కానీ లేదంటే స్టీల్ బాక్సుల్లో కానీ పెట్టుకుంటే 3 నెలల పాటు అంతే ఫ్రెష్గా ఉంటాయి అని చెప్పారు. సో ఎందుకంటే మనకి -డిగ్రీస్లో ఉంటుంది కాబట్టి. సో ఇటు డోర్లో చూసుకుంటే నేను చాలాసేపు డోర్ ఓపెన్ చేస్తుంది కదండి, బయట చెమ్మలాగా తడిగా ఉంది. సో మళ్ళీ క్లోజ్ చేసేసాను, కొంచెంసేపు ఉన్నాక మళ్ళీ చూపిస్తాను. సో ఇప్పుడు మళ్ళీ 10 మినిట్స్ అయిపోయింది. సో ఇటు పక్క డోర్లో చూసుకుంటే నేను చాట్ మసాలా పెట్టాను ఒకటి. ఇది వచ్చేసి మెంతులు, నేను దోశల పిండిలో రుబ్బేటప్పుడు వేస్తాను మెంతులు. సో ఇది వచ్చేసి పచ్చి కారం నాన్ వెజ్ కర్రీలో యూస్ చేస్తాను. సో కింద పార్ట్ వచ్చేసి ఇది కసూరి మేతి అండి, నేను పన్నీర్ కర్రీస్ అలా చేసేటప్పుడు యూస్ చేస్తా. ఇది వచ్చేసి మిరియాలు, బేకింగ్ పౌడరు. సో ఇది వచ్చేసి ఇటాలియన్ సీజనింగ్ అని చెప్పి మనము పిజ్జాస్లో అలాగే సలాడ్స్లో యూస్ చేస్తామండి. సో మనము కెమెరా నేను అడ్జస్ట్ చేసుకుంటూ చేస్తున్నాను, పైన చూపించేటప్పుడు పైకి, కిందకి చూపించేటప్పుడు కిందకి జరుపుకుంటూ చేస్తున్నాను అనమాట. సో ఇది వచ్చేసి ఐస్ ట్రే అండి, నేను ఎప్పుడు వాటర్ ఐస్ రెడీగా పెట్టుకుని ఉంటాను అనమాట. సో మనం పక్కన సైడ్ ఉంటుంది, అది మనం తిప్పంగానే కింద ట్రేలోకి ఐస్ క్యూబ్స్ అనేవి కలెక్ట్ అవుతాయి. సో నేను మధ్యలో డోర్ క్లోజ్ చేస్తున్నాను అనమాట, అలర్ట్స్ వస్తున్నాయని చెప్పి. సో ఇది వచ్చేసి లిప్టన్ గ్రీన్ టీ బ్యాగ్స్ అండి. ఈ పక్కన బాక్స్ వచ్చేసి లేత ములగాకుని చక్కగా కడిగి నీడల్లో ఎండబెట్టి డ్రై చేసిన ఆకు అనమాట. ఇది చాలా హెల్త్ బెనిఫిట్స్ ఉన్నాయండి. సో ఇది ఇడ్లీలో కానీ, దోశ పిండి, ఇడ్లీ, చపాతీ ఏ పిండిలో అయినా కొంచెం చేతిలో వేసుకుని నలిపేసి మనం పిండిలో కలుపుకుంటే మంచి రిజల్ట్ అనేది ఉంటుంది, మంచి హెల్త్ బెనిఫిట్స్ ఉంటాయి. సో అది వచ్చేసి బేకింగ్ పౌడరు. ఇది వచ్చేసి వామ్ అనమాట, నేను కారపూస, చక్కిడాలు అలా వండినప్పుడు వేస్తాను. సో ఇది వచ్చేసి నల్ల జీలకర్ర అండి, ఇది హెయిర్ ఆయిల్లో యూస్ చేస్తాను. అలాగే ఇది వచ్చేసి కటోరా అంటారండి దీన్ని, ఇది నీళ్ళల్లో నానబెడితే మెత్తగా దూదిలాగా అవుతుంది. ఇది వచ్చేసి సుగంధి వాటర్లో మిక్స్ చేస్తారనమాట, సుగంధి డ్రింక్ ప్రిపేర్ చేస్తారు కదా, దాంట్లో యూస్ చేస్తాను. సో ఇది వచ్చేసి స్పైసెస్ అండి, షాజీరా అలాగే లవంగాయల ప్యాకెట్స్ ఓపెన్ చేయనివి పెట్టాను. సో ఇది వచ్చేసి సోడా ఉప్పు, మనం ఎప్పుడన్నా బజ్జీలు వేస్తే నేను యూస్ చేస్తాను, చాలా తక్కువ యూస్ చేస్తాను అనమాట సోడా నేను. సో ఇది వచ్చేసి ఆరెంజ్ ఫుడ్ కలర్ అండి. ఈ ఫుడ్ కలర్స్ ఎంత తక్కువ వాడితే అంత మంచిదండి. నేను ఆరెంజ్ ఫుడ్ కలర్ కేవలం మంచూరియాలోనే వాడతాను. సో ఇదండి నా ఫ్రిడ్జ్ లుక్. 2 డోర్లు ఓపెన్ చేస్తే ఇలా అయితే ఉంటుంది. సో చాలా ఐటమ్స్ పడతాయి, చాలా యూస్ఫుల్ అనమాట లేడీస్కి. ప్రెజెంట్ మనకి అన్నీ కూడా ఫ్రిడ్జ్లో పెట్టుకుంటున్నాం కాబట్టి ఇలా పెద్ద ఫ్రిడ్జ్ ఉండటం చాలా ప్లస్ అవుతుంది. సో ఇంకా నా వ్లాగ్ ఎలా ఉందో చెప్పండి, నా ఫ్రిడ్జ్ ఎలా ఉందో చెప్పండి. ఏమన్నా సజెషన్స్ ఇవ్వాలనుకుంటే కామెంట్ చేయండి. మీరు ఇంకేమేమి పెట్టుకోవచ్చు, ఇంకేమేమి పెట్టుకుంటారో కూడా నాకు కామెంట్లో తెలియచేయండి. హోప్ మీకు ఈ వీడియో నచ్చింది అనుకుంటాను. మరిన్ని మంచి వీడియోస్తో మళ్ళీ కలుస్తాను. హ్యావ్ ఎ నైస్ డే, టేక్ కేర్, బాయ్.